హలో జోంబీస్, వెల్కమ్ టు మై ఛానల్ షేర్స్ అండ్ చార్ట్స్. మన ఛానల్లో కంటెంట్ వచ్చేసి ఎక్స్ప్లోరింగ్ ఆల్కహాల్ ఇన్స్టిట్యూట్స్. ఈరోజు మనం వచ్చిన ప్లేస్ హనంకొండ పెద్దమగడ్డ రూట్లోని యాదవ్ నగర్ బంక్ పక్కన ఉన్న క్రాంతి రెస్టో బార్. ఇక్కడ మనం చూసుకున్నట్లయితే 3 టైప్స్ ఆఫ్ సిట్టింగ్స్ ఉన్నాయి. ఇప్పుడు మనం చూసేది నాన్ ఏసీ హాల్. ఇక్కడ మనకి టేబుల్ సిస్టమ్ ఫాలో అయ్యారు అండ్ చాలా స్పేషియస్గా ఉంటుంది ప్లేస్ వచ్చేసి. పక్కనే మనం వచ్చినట్లయితే ఏసీ హాల్ ప్రొవైడ్ చేయడం జరిగింది. ఇక్కడ లైటింగ్ అయితే అదిరిపోతుంది అండ్ సిట్టింగ్ కూడా చాలా కంఫర్ట్ ఉంటుంది. కాస్ట్ చాలా రీజనబుల్గా ఉంటుంది కంపేర్ విత్ అదర్ బార్ అండ్ రెస్టారెంట్. ఇక్కడ హైలైట్ ఏంటంటే 10 to 15 years ఓల్డ్ లిక్కర్ కూడా మనకి అవైలబుల్లో ఉంది. ఫుడ్ కూడా చాలా బాగుంది అండ్ దీంతో పాటు 12 to 15 మనకి ఇండివిజువల్ రూమ్స్ కూడా ప్రొవైడ్ చేయడం జరుగుతుంది. ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.